হদে হুজুর, এহন ওয়াজ হুনলে তো মানুষ হেদায়েত ন। হেদায়েত কেন অইবো? ওয়াজ গইত্তো আইবার আগে, মাহফিলত আইবার আগে, 10-15 দিন আগলতি 50,000 টিঁয়া, 30,000 টিঁয়া অ্যাডভান্স দি ফেলাইয়ো, আগলতি টিঁয়া দি ফেলাইয়ো, মানুষ কেনে হেদায়েত অইবো? মানুষ কেনে হেদায়েত অইবো? অইবো না? যেই মৌলবি, যেই বক্তায় টিঁয়ার নিয়তে ওয়াজ গরিবো, খুদার কসম, কিয়ামত ফইজ্জন্ত এই ওয়াজত্তু উগ্গা মানুষর হেদায়েত ন অইবো। এন এক্কান রুক অই গিয়ে দে, আমি তুমি ন হইলে বলে ওয়াজ ন চলে, মানুষ ন জমে। সাধু ভাষা ন হইলে বলে মানুষ ন জমে। বিশেষ গরি আঁরার সিটে, সাতকানিয়ে, চকরিয়ে, লোহাগাড়া, ইক্কে। বক্তা হত্তে এর হতা ঢাহাত্তুন। তো ঢাহাত্তুন আইয়ের দে কোরআনর হতা হঅর, আর যিবা তোঁয়ার ফাশত তোঁয়ার ঢাহাত্তুন গরিবে কোরআনর হতা ন হঅর, হাদিসর হতা ন হঅর, তে ঢাহা কে তোঁয়ার? এক যা ঢাহা কে তোঁয়ার? তুই মইল্লে জানাজা ফরিবল্লা ঢাহাত্তুন কেউ আইবি না? আইবি না? মইল্লে জানাজা ফরিবল্লা ঢাহাত্তুন কেউ আইবি না? তে এক যা ঢাহা কে তোঁয়ার? খুদার কসম গরি হইদ্দি, যেই মাদ্রাসা, যেই এলাকার মাঠত, যেই মসজিদর মাঠত 70-80 হাজার টিঁয়ার বক্তা আনিয়েরে ওয়াজ গরাদ্দে, এই মসজিদর ইমাম সাবর বেতন 5,000 টিঁয়া। শরম ন লাগে বেডা? হায়া শরম হরে গিয়ে? বদদোয়া ন ফরিবো ইমাম সাহেবর, বদদোয়া ন ফরিবো? ইন তামাশা নাকি? ফুটবল খেলা নাকি? ফুতুল খেলা নাকি? 1 ঘন্টায় বলে 70-80 হাজার টিঁয়া। ইবায় গোডা এক মাস মেহনত গরি, এক মাস ফইজ্জন্ত আজান দি, ফাঁচ ওয়াক্ত নমাজ ফরাই, মক্তব ফরাই, বেয়াগ্গিন ফরাইয়েরে গোডা এক মাসে ফাদ্দে হ টিঁয়া? ন মাতে, হ টিঁয়া? 5,000 টিঁয়া। হ টিঁয়া? 5,000 টিঁয়া। ইতে 1 ঘন্টায় 70-80 হাজার টিঁয়া লইয়েরে মানুষ বেয়াগ্গুন বলে বেহেস্তত গেলা দি। বেহেস্তত ইন্দি যাবি, ইন্দি যাবি বেডা। তোর বাফে দিনে বেহেস্ত না? ই তামাশা নাকি? যেই মৌলবি, যেই বক্তায় টিঁয়ার নিয়তে ওয়াজ গরিবো, খুদার কসম, কিয়ামত ফইজ্জন্ত এই ওয়াজত্তু উগ্গা মানুষর হেদায়েত ন অইবো। অইবো না? ই তামাশা নাকি? ইন এহন গণতন্ত্র বানাই ফেলি। ইনরে গণতন্ত্র ন বানাইয়ো। ভুড়াভুড়ি গরি বক্তা দঅন নইজ্জো। হন বেশি ভাইরাল অইয়ে চাইবো। ইন নয়, ইন চাইয়েরে বক্তা দঅ দে নয়। হন মাদ্রাসাত কোরআনর ঘন্টা ধরার, হন মাদ্রাসাত রসুলর হাদিস ফরার, ইন চাইয়েরে বক্তা দঅ দিবো দে। ইয়া হন বেশি ভাইরাল অইয়ে চাইবো। ইন চাইয়েরে বক্তা দঅ দে। হত্তুন মসজিদ হুসাইন দে আনিয়েরে বড় বড় আলেম অলর উঅরদি নাম্মান দিবো। বড় বড় আলেম অলর নাম্মান দিবো দে বিনিসিদি। আলেম অলর বদদোয়া ন ফরিবো। হত্তুন আগিয়ে ফুন গরু আনিয়েরে আর পোস্টার মানে নাম্মান দিবো দে বড় বড় আলেম অলর উঅরদি। দেইক্কন না? এবার তামাশা অই গিয়ে, ওয়াজ মাহফিল ইন তামাশার মতো অই গিয়ে। 1 ঘন্টা বলে 70-80 হাজার টিঁয়া। টিঁয়া খেলা ফাতা নাকি? খেলা ফাতা না টিঁয়া? ইবা যেন ওয়াজ গরের, মসজিদর ইমাম সাব ইবা যেন ওয়াজ গরের, ঢাহাত্তুন আইয়ের দে ইবা কোরআনর হতা হঅর দে কি হঅ? কোরআন হউয়ো, উগ্গো না দুয়ো? ন মাতে। কোরআন উগ্গো না দুয়ো? উগ্গো। আল্লাহ হউয়ো? উগ্গো। তই বেয়াগ্গিন তো উগ্গো। 1 ঘন্টা বলে 70-80 হাজার টিঁয়া, এবার তামাশার মতো, ফুটবল খেলার মতো অই গিয়ে। হনে গাইল দিদ্দি ন অইবো, বুঝিবল্লা হইদ্দি। বুঝিবল্লা হইদ্দি অইবো, হনে গাইল দিদ্দি নয়। আল্লায় আঁরা বেয়াগ্গুনরে বুঝিবার তৌফিক দান গরক, আমিন হঅ।